原来还是一位小娘子。 原来是一位君子。 这怎么一回事？哦，弄错了。 你是何人到此地？深山野林把人欺，素不相识的陌路人，你为何大声将我的字名提？ 哎呀，我是异乡受难人，旅途上有遭不幸无奈何。小娘子啊，恻隐之心人皆有，你不该胡乱引舌查是非。 我母女失散好悲凄，他还说我胡乱引舌查是非。你为何三呼四唤叫我的名？君子的举动叫人疑。 啊，什么的举动可疑呀？ 你为什么三呼四唤叫瑞兰？ 哎呀，我叫的是瑞莲，哪一个叫什么瑞兰啊？ 瑞莲？ 叫瑞莲。 呀，莲和兰那是一字之差。 哦，原来是一字之差哦。 啊，请问君子，瑞莲是你什么人？ 她是我的亲妹子。哎，小娘子啊，前有事贤良遭难，兵荒又马乱，家家逃生无逃难。因此上，我兄妹们在中途失散。 我也因贤良遭难，兵荒又马断，家家逃生无逃难。因此上，母女们在中途失散。 原来是那小娘子不见了母亲。 原来是那君子兄妹失散。 见她啼哭我心酸。 见她落泪我更凄惨。 难怪她要苦恼。 难怪她要心烦。 有道是仇人莫待仇人死，死去仇来仇不还。哎，自己妹子不见，还与人家言谈些什么？啊，小娘子，学生要赶路去了。天色黄昏心难焦，我忙把妹妹去寻找。哎，这是你的不是了。怎么，踏着学生的雨伞嘛？哎，你好不害羞。究竟是为些什么啊？哦，结伴同行，倒也使得。 啊，多谢君子。 但不知他有夫无妇，倘若是个有夫之妇，岂不是落得个瓜李之焉吗？待我上前问你。啊，你这位小娘子， 君子。 不知你可曾用了茶？ 哎呀，此乃乱军之中，弱水贱物，哪里还有什么茶？ 不是平常所用之茶，乃是你婆家下的聘茶。 呀，啐，人家还不知道呢。 哦，哦，哦。哎呀，不对呀！成为兄妹，倒也可以。但不知他的面貌可与我相似否？有了。啊，小娘子。 君子。 刚才是你言道不见你家的什么人啊？ 是我母亲呀。 哦，哦，你看，你看，这半山之上有一位老妈妈，啼啼哭哭地过来了。 在哪里呀？ 喏，在这边呢。 母亲在哪里呀？君子，这就是你的不是了。 啊？ 你为什么骗我母亲来了？ 小娘子不必多言，刚刚是你言道你我成为兄妹，我不知道你我的面貌可相似否？ 啊，如此说来，啊，君子，请看。 呀，虽然你生得千娇百媚呀，可惜是你我的面貌不相像。 君子，那你就说前娘后母吧。 前娘后母？要不是你家有，我家可是没有的哦。 啊，君子，我还有话说。 小娘子，有话快说，学生还要赶路去呢。 哦。前进去要过关，关进渡口有人关，倘若有人来盘问。就说是夫。 夫？你说了一个夫字，但不知夫些什么啊？ 君子，莫非你呼唤你的母亲？ 不是的。 呼唤学生我？ 哎呀，又不是了。 那我就猜不着了。 全胜于你是夫妻。 是夫妻就是夫妻，为什么要全胜是夫妻？ 当真的？ 哎，这才对了。到了婚前，你要说错了一个字啊，可过不去哦。 君子，我这厢有礼。 好，还礼，还礼。 请。 请。途中相寻美， 半路陌生女， 乱中相意外， 道声紧跟随。君子，他们做什么的呀？ 逃难的呀。 那我们也不是。 逃难的哦。 哎呀，好险 啊！哎呀，惨啊！人马很心惊。 风声鹤唳草为， 落日黄沙踏无缘。 文武百官看前来， 国王驾到无意来。 自家不如就离开。 你母亲不知道今我在， 你妹妹也被两分开。 我看来风雨是会战人来。 君我呀，只为读书的眼秀才。 我看你女子大有英雄开， 在乱世文字应有武将才。 举国同心把贼兵打败，老臣心欢心欢。啊，小娘子，来此桥头，你可小心了。 啊。哎呀，君子！ 啊，小娘子，快过来呀！小心了。好了，好了。 哎呀，好险呐！君子，你可曾读过书？ 何书不读，哪书不晓？ 那我倒要考你一考。 请考。 关关雎鸠， 在河之洲。 窈窕淑女， 君子好来。 哎呀，读别字啊，读别字啊！ 啊，我什么字读别了啊？ 字求，哪有君子好来之理？ 但不知我求不求得到，像你这样一位似花似玉的姑娘啊。 呀，啐。 呀。一句话说得他也得到，好似那海棠花儿待雨开。 君子，我与你走了半天，还不曾问你家住哪里，姓甚名谁？你是个好人啊，还是个坏人啊？ 你且听了，家住在汴梁城郊西关外，里宅屋里一间内。学生姓蒋名世荣，我不在鸿门之中一秀才。 哎呀，原来还是一位秀才老爷，今天斗大的神仙都下了界，见了秀才老爷，我免不得要施上一礼。 哦，还礼，还礼。 哎呦，君子，你的雨伞挡着我的头了。 失礼，失礼，待我放下雨伞再来行礼吧。 啊，不用了，快走吧。 哎，我也要问问你，家住哪里，姓甚名谁？是好人呢，还是坏人啊？ 君子请听了。家住在汴梁城内鼓楼街，门前只有一只筌，我姓王，名瑞兰，是闺阁之中一俊才。 哎呀呀呀呀，说起来还是一位千金小姐。请吧。 请吧。 这大风雨，小娘子没有雨伞，这便如么样？ 我才换了三道的水啊。 你把我的罗裙都弄湿了。 哦，那你就让开些吧。 哎。哎，君子， 啊？ 你又来了。 哦。哈，亏得我背着这把雨伞，要没有这把雨伞啊，看你呀，要落得像个落汤鸡了。 银心我啊，带了一副破罗裙，看人家没有带罗裙的人啊，淋得像只落水狗一样了。 哎呀。啊，你在做什么？ 我在扭罗裙啊。 女儿家手无缚鸡之力，怎么能扭得干呢？哎，找个人帮你扭嘛。 此乃乱军之中，哪有闲人来帮我扭罗裙呢？ 哦，喏，眼前有夫子，何必求闲人呢？ 哦，莫非就是君子你了？ 嗯。 如此有劳君子了。 好了，来。 哎。 哎，怎么个大姑娘连这罗裙都扭不干，还在那里发脾气呢？ 你自己扭不来，还说我扭不干。那，我自己来扭。把这罗裙搭在树上，等干了再走吧。 哎，不成不成，岂非要耽搁了你我的路途啊？ 那怎么办呢？ 哎，你把罗裙搭在我的肩上，沾了一点热气，一会儿就干了。 哦，不成不成，你少年受湿，老来要生疾病的。 哎呀呀，你这样说来，倒有痛惜之意哟。 那是我的恻隐之心。 哎，你把罗裙搭在伞上，稍时就干了。 君子，啊？你快回来呀！ 哎呀呀呀！你这个小娘子啊，真是太顽皮了，怎么坐在地上玩起泥巴子来了？ 玩什么泥巴子？我走不动了。 走不动，起来跑。 我走都走不动了，还跑得动吗？ 那怎么办呢？ 喊轿子。 喊轿子？好，我去喊轿子。喂，这里有轿子没有？没有轿子，快些赶路吧。 没有轿子，那就在这里歇一会再走吧。 哎呀，你看天色已经不早了呢。 我走不动了。 小娘子啊，你不走大堂才兵来，早早赶路也早哎。小娘子啊，你且把手用怕，两足疼痛须人来，待我扶你慢慢行，我与你生死在一块。你看前面到了关门前，你母女相逢，我也好交代。到那时，娘也喜，儿也喜，谁的心中也喜安慰。 君子他一句句都是的敷衍，在危难中献出他一片真心来。君子啊，只要你君子在，天大的忧虑都躲开。只要你君子在，我两足疼痛也忘怀。来来来，我在你前头把路过，一面之缘你在。但愿得我母女相逢在界碑，我母亲见你心喜哀。但愿你们兄妹早相会，到那时见了你妹，是舍不得离开。快赶路吧。 赶路吧。 快走吧。 好，走吧。 看这君子真是一个好人。我们家金钗死了。君子， 啊？ 你快回来呀！ 回来做什么啊？ 我的宝钗丢了。 啊？什么你的宝钗丢了？ 我的宝钗丢了。 另外买一只也就是了。 那是我母亲曾经我的纪念之物。我母亲曾经说过，宝钗落在哪里，啊，我的终身也是落在哪里。 那 是此有劳君子帮我找上一找呀。 你叫我帮你找上一找？好好好，我去帮你找上一找。公鸡叫，公鸭叫，秀才帮你来寻找。 啊，君子。 啊？ 啊，我们找啊。 哎，找啊，找，找。 哎呀，君子。 啊？ 啊，那我们找， 找， 找，找。 哎，找着了，找着了，你看，在这里呢。拿去，拿去呀！ 啊，君子捡着也是一样的。 金钗在我手，那你以后永远要跟我走了呢？ 君子。 啊？哎，不忙不忙，前面快要过关了。哎，上次见到你那母亲，你是怎样个说法？ 啊。上次见了母亲啊，把我们相遇的经过说一番。你来在前被冲散，你不会在后当在拦，在危难之中相照顾。 哎呀，越说越远了。刚才你是怎样说的呀？ 刚才我说什么呀？ 你说见到我那妹妹是舍不得离开过。这话是什么意思啊？ 兄妹还是不离开呀？ 哎，不对哦。 那我是说不来了。 你说不来。好，待我来教你呀。上次见了你母亲啊面，把我们相遇经过说一番。你要说我人好有才干，你爱我举止端方有志乱，因此你把金钗赠给我，决心与我结良缘。不会说，那我就不走了。 好，那你就听了。上次见了母亲啊面，把我们相遇的经过说一番。我说你，我说你人才不好看。 哎呀呀呀，我说我人才不好看，是人好有才干。 我听你说是人才不好看呀。好好好，随你。我说你人好有才干，我爱你。举止慌张女士慢。 哎呀，又错了，又错了，什么举止慌张女士慢，是举止端方有志乱。 好好好，随你。我爱你举止端方有志乱，因此我将宝钗赠与你，决心与你结良 缘啊，缘，哎，缘啊！ 决心与你结缘。 哎呀呀呀呀，我又不是出家人，结的什么缘嘞？哎呀，你这个人啊，真笨哦。 你才笨呢，你以为我当真说不来？那你就听了。上次见了人好有才干，我爱你举止端方有知暖，因此我将宝钗赠与你，就心与你结良缘。这样说我就把心放，你真是我自花自月的美娇娘。君子请啊。不对。啊，哥哥请啊。也不对。那依你看呢？娘子，请。